Hi all of you, welcome back to Ramaradi Maths Academy. This is the 14th lecture in our matrices unit 1. Okay, ee video kanaka first time chuste daiches din previous video lu chusin tarvata ne ee video lu chudandi. And the thing is meeku matrices mean value theorems m1 crash course lo vachese sequence and series na playlist lo unnayandi. Daiches meeku kavalsina first 2 3 units 4 units unnai, playlist ki elli check cheskondi. Okay na? And the second matrices within 1 or 2 days lo I will post the total second unit of matrices. Okay, the thing is what we have to do, solve the system of equations. Din mundu video lo explain chesanu ela solve cheyalo. Ikkada entante first consider the matrix A. What is the system of equation? The given system of equation, it can be expressed in the form of AX is equal to 0 form. Here, what is our A beta? 1 coefficient matrix. 3 minus 2, 2 minus 1, 4, 1 minus 11, 14. Okay, this is our A. What is our X matrix? Unknowns. X, Y, Z is equal to the system of equation. We can be expressed in the form of matrix form, that is AX is equal to 0 form. Okay, then after that what we have to do, consider the A matrix. If the system is homogeneous, and entity AX is equal to B unnapudu, you have to consider AB, augmented matrix. Ikkada entadi, just consider A matrix because there is no B matrix. B anedi manaku ledu endukante the system is homogeneous. AX is equal to 0 ante the system is homogeneous. Okay, AX is equal to B ante non homogeneous. Ikkada em chestanu, just consider our A matrix. What is our A matrix? 1 3 minus 2, 2 minus 1, 4, 1 minus 11, 14. After that, what we have to do? Reducing this matrix into echelon form. Echelon form lo reduce cheyalante entadi, below the principal diagonals it should be 0. Is it clear? Echelon form lo ela reduce chestano, principal diagonal ki kindunnatvanti elements ni 0 cheyali, appudu manaki upper triangular matrix vastundi, right? For that, what we have to do, by using this element is already 1. 1 undi kabatti na operations easy aipothunnayi beta. Em iskuntunnanu, R2 implies R2 minus 2R1. R3 implies R3 minus R1. Is it clear? Kanipistunda? Okay. Ippudu nenu ee operation chesanu ankonde, appudu naaku ide em avuthundi cheppandamma? 1 first row as it is, and second 2 minus 2 ones are 2 and 0. It is R2 minus 2 into R1 and minus 1 minus 6. It is minus 7. Next R2 and 4 minus 2 into R1 and minus 2 minus minus plus 4 plus 4 and the beta 8. Next, see this minus this 0 minus 11 minus 3 and those minus 14. Next, see 14 minus of minus 2 and then 16. Okay, see, you know, problem me. Prolong chayenu. Easy way lo ela chestanante kondamandi em chestaru deenni 7 ni ఈ మ్యాట్రిక్స్ని డివైడ్ చేసి మళ్ళీ తర్వాత ఇందులోంచి సబ్ట్రాక్ట్ చేయడం ఎందుకు చూడండి. 7 2 14, 8 2 16. అంటే ఈ సెకండ్ రోని 2తో మల్టిప్లై చేసి దీనిలోంచి సబ్ట్రాక్ట్ చేసామనుకోండి, అప్పుడు ఈజీగా మనకి ఈ ఎలిమెంట్ ఈ ఎలిమెంట్ ఉంది కదా, ఇది కూడా 0 అయిపోద్ది. అవునా? అందుకని నేను చేసే ఆపరేషన్ ఏంటంటే, సార్ ఇది మీకు ఎప్పుడు బాగా వస్తుందంటే, దయచేసి మీరు ప్రాబ్లమ్స్ని బాగా సాల్వ్ చేయండి. మీ దగ్గర టెక్స్ట్ బుక్ లేకపోతే నాకు మెసేజ్ చేయండి, నేను మీకు పీడిఎఫ్స్ ఇస్తాను. ఆఫ్ కోర్స్ పీడిఎఫ్స్ అంటే ఏంటో, ఓన్లీ ద సాల్వింగ్ ప్రాబ్లమ్స్ ఉన్నాయండి నా దగ్గర, అవి ఇస్తాను. ఇంకా రిమైనింగ్ మీ ఛాంద్ సిరీస్కి కీబుక్ అంటే నా వీడియోసే. ఓకేనా? ఇంత డీటెయిల్గా ఎవరు చెప్పరు. ఓకే ప్లీజ్. ఇప్పుడు నేనేం చేస్తానంటే చూడండి, R3 ఇంప్లాయిస్
R3 minus 2R2. ఎందుకని R3 14 ఉంది, మైనస్ ఆఫ్ మైనస్ ప్లస్ అవుతుంది, 2 × 7 = 14. అంటే ఇది నాకు 0 అయిపోతుంది. అందుకని నేను ఈ ఆపరేషన్ చేస్తే ఏమవుతుంది, 1 3 - 2 0 - 7 8. ఇది 0, ఇది 0. ఎందుకని R3 - 2 × దిస్. ఇది ఏమవుతుంది, R3 అంటే 16 మైనస్ 2 × R2 అంటే 8. 16 - 16, ఇది కూడా 0. ఓకే, మన లక్ బాగుందండి. అనుకోకుండా ఏమైంది, రో మొత్తం 0 అయిపోయింది. ఇప్పుడు వాట్ ఈజ్ ద ర్యాంక్ ఆఫ్ ఏ? ర్యాంక్ ఆఫ్ ఏ ఈజ్ నథింగ్ బట్ నెంబర్ ఆఫ్ నాన్ జీరో రోస్. జీరో రో ఏవైతే కాదో అవి దాని ర్యాంక్. ఇది 0 రో, నో నీడ్ టు కన్సిడర్. హౌ మెనీ నాన్ జీరో రోస్? 1 and 2. ఓకే, అందుకని దేర్ ఫోర్ ఏంటొస్తాను, ర్యాంక్ ఆఫ్ ఏ ఈజ్ 2. ర్యాంక్ ఆఫ్ ఏ ఈజ్ 2. ర్యాంక్ ఆఫ్ ఏ 2 అండి. మరి అన్నోన్స్ ఏంటి మనకి ఇక్కడ, ఎక్స్ వై సెట్. హౌ మెనీ అన్నోన్స్? 3 అన్నోన్స్. 3 అన్నోన్స్ కాబట్టి నేను ఎలా రాస్తాను, ర్యాంక్ ఆఫ్ ఏ, ర్యాంక్ ఆఫ్ ఏ ఈజ్ ఈక్వల్ టు, సారీ, ర్యాంక్ ఆఫ్ ఏ ఈజ్ లెస్ దెన్ నెంబర్ ఆఫ్ అన్నోన్స్. How to get the independent solution? Therefore, దీనికి ఇండిపెండెంట్ సొల్యూషన్ ఎలా రాస్తాను నేను, ఎలా రాస్తాను చూడండి. ర్యాంక్ ఆఫ్ ఏ అంటే ఎంత పెట్టా, 2. నెంబర్ ఆఫ్ అన్నోన్స్ ఎంత, 3. ఇప్పుడు సొల్యూషన్ ఎలా వస్తుంది, therefore, independent solution. ఇండిపెండెంట్ సొల్యూషన్ అంటే ఏంటిదండి, ఎన్ మైనస్ ఆర్. ఎన్ అంటే ఎంత, ఎన్ ఈజ్ నథింగ్ బట్ నెంబర్ ఆఫ్ అన్నోన్స్. ఎన్ మైనస్ ఆర్లో ఎన్ అంటే ఎంత, 3. ఆర్ అంటే ఎంత, 2. అంటే ఇండిపెండెంట్ సొల్యూషన్స్ ఏంటి, 1. ఒక ఇండిపెండెంట్ సొల్యూషన్ అంటే ఒక వేరియబుల్ని మీ ఓన్గా అజంప్షన్ చెయ్యొచ్చు. యూ హ్యావ్ టు రిమెంబర్, 0 వస్తే ఏమని రాస్తాం, ట్రివియల్ సొల్యూషన్. దిస్ ఈజ్ హ్యావింగ్ నాన్ ట్రివియల్ సొల్యూషన్. ఈ సిస్టమ్ ఏంటిది, నాన్ ట్రివియల్. నాన్ ట్రివియల్ అంటే ఏంటిది, మనకి ఏదైనా ఒక డిపెండెంట్ ఇండిపెండెంట్ వేరియబుల్ వస్తుందండి. నేను ఇక్కడ ఏం చేస్తానంటే, 1 వచ్చింది కదా ఫస్ట్, ఈ వచ్చినటువంటి ఇందాకటి దీని ముందు వీడియో చూడండి, అక్కడ నాకు 0 వచ్చింది. 0 వచ్చినప్పుడు ఆల్ ద అన్నోన్స్ ఈజ్ ఈక్వల్ టు 0. 0 సొల్యూషన్ ఉంటుంది, దట్ ఈస్ ట్రివియల్ సొల్యూషన్. ఇది నాన్ ట్రివియల్ అయినప్పుడు ఎన్ మైనస్ ఆర్ అనేది, ఇక్కడ 2 వస్తే రెండింటిని అజ్యూమ్ చేసుకోవచ్చు మీరు. 1 వచ్చింది, 1 వచ్చినప్పుడు ఫస్ట్ ఈ ఈక్వేషన్స్ని ఎక్స్ వైజెడ్తో మల్టిప్లై చేస్తే నాకు ఏమొస్తుంది చెప్పండి బేటా, ఏమొస్తుంది ద కరస్పాండింగ్ ఈక్వేషన్స్, ఇది ఏమొస్తుంది చూడండి క్లియర్గా. ఇది ఎక్స్ ప్లస్ 3y - 2z = 0, ఫస్ట్ ఈక్వేషన్. అండ్ సెకండ్ ఈక్వేషన్ ఏంటిది, ఎక్స్ 0, వై ఎంత, 7y + 8z = 0. బట్ అవర్ ఇండిపెండెంట్ సొల్యూషన్స్ ఆర్ 1. అంటే మీరు ఐదర్ యు మే బీ అజ్యూమ్ జెడ్ ఈజ్ 1 వేరియబుల్ ఆర్ వై ఈజ్ 1 వేరియబుల్. ఎలా తీసుకుంటున్నానంటే నేను ఇక్కడ, ఐ హ్యావ్ టు కన్సిడర్ లెట్ జెడ్ ఈజ్ ఈక్వల్ టు కే అనుకుంటాను. జెడ్ ఈజ్ ఈక్వల్ టు కే అనుకుంటే కేని ఇందులో సబ్స్టిట్యూట్ చేస్తే, పుట్ ఇది 1 అనుకోండి, ఇది 2 అనుకోండి, కే ఇన్ 2, అప్పుడు నాకేమొస్తుంది నాకు చెప్పండి, 7y - -8z వస్తుంది. జెడ్ అంటే ఏంటిది నాకు ఇక్కడ, కే. అప్పుడు y = ఏమొస్తుంది, -8/7k. మైనస్ మైనస్ గెట్ క్యాన్సిల్, అవునా. ఇది ఒకటి వచ్చిందండి. ఇక్కడ 0 వచ్చినప్పుడు డైరెక్ట్ అన్ని 0 అని రాస్తాను. ఒకవేళ సొల్యూషన్ ఇక్కడ వాల్యూ ఏదైతే వస్తుందో ఆ ఒక్క వేరియబుల్ని నేను అజ్యూమ్ చేసుకున్నాను, బై యూజింగ్ దట్ అజంప్షన్ ఐ విల్ గెట్ అనదర్ వాల్యూ ఆల్సో. తర్వాత ఏం చేస్తానంటే, సి, పుట్ ఎక్స్ వై, సారీ, వై జెడ్ ఇన్ 1. పుట్ వై అండ్ జెడ్ వాల్యూస్ ఇన్ ఈక్వేషన్ 1. ఈక్వేషన్ 1లో సబ్స్టిట్యూట్ చేస్తే నాకేమొస్తుందంటే, ఎక్స్ ఈజ్ ఈక్వల్ టు చూడండి, -3y + 2z కదమ్మా,
కానీ వై అంటే నాకు ఏముంది తెలుసు, 3 × 8/7 కే ప్లస్ 2 × వాట్ ఈస్ అవర్ జెడ్ వాల్యూ హియర్, జెడ్ ఈస్ కే. ఆఫ్టర్ సాల్వింగ్ దిస్ ఐ గోట్ ఎక్స్ ఈస్ −10/7 కే. ఓకే నౌ అవునా, కనిపిస్తుందా, ఇజ్ ఇట్ క్లియర్, విజిబుల్? ఎస్. ఇప్పుడు నేను దేర్ ఫోర్ అవర్ ఎక్స్ ఈజ్ ఎలా రాస్తాను, ఎక్స్ వై సెట్. ఎక్స్ అంటే ఏంటిది చెప్పండి, −10/7 కే, 8/7 కే, ఇది కే. నేను కే కామన్ తీసాను అనుకోండి, నాకు ఎంత వస్తుంది, ఇక్కడ రాస్తాను బేట, ఫ్రమ్ ఇయర్ ఎక్స్ ఇస్ ఈక్వల్ టు −10/7 కే. ఇఫ్ యూ టేక్ కే కామన్ ఫ్రమ్ ది హియర్, 10/7 వస్తుంది, 8/7 వస్తుంది, 1. దిస్ ఈజ్ అవర్ ఆర్ ఇఫ్ యూ టేక్ కే బై సెవెన్ తీసుకుంటే 7 వస్తుందండి, ఇలా కూడా రాయొచ్చు. ఓకేనా, దిస్ ఈజ్ ఓకేనా, దిస్ ఈజ్ అ జనరల్ సొల్యూషన్ ఆఫ్ ద గివెన్ సిస్టమ్. ఓకే బేట, ఇది మీకు ఇజ్ ఈస్ క్లియర్, కనిపిస్తుందా? అయ్యా, ఇది మీకు అర్థమైంది అనుకుంటున్నాను. దయచేసి ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. దీని తర్వాత నేను మ్యాట్రిసెస్ 2, బై ద ఈవినింగ్ ఐ విల్ పోస్ట్ ద సెకండ్ యూనిట్, ఐగెన్ వాల్యూస్, ఐగెన్ వెక్టర్స్, కెలీ హామిల్టన్ థీరం. ఓకే, ఇందులో ఇంకా కొన్ని ప్రాబ్లమ్స్ సాల్వ్ చేద్దామండి. ఐగెన్ వాల్యూస్ తర్వాత వీటి మీద నేను ప్రాబ్లమ్స్ పోస్ట్ చేస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్. వీడియో నచ్చితే దయచేసి మీ క్లాస్ గ్రూప్స్ అండ్ వాట్సాప్ గ్రూప్స్, ఫ్రెండ్స్ గ్రూప్స్కి ఫార్వర్డ్ చేయండి. ఓకేనా.